শরীয়তর ভাষায় সাদিকিন কারে কয়? সাদিকিন অইলা এরা, যারার জবানে আর আমলে মিল আছে, আল্লাহ তাআলার ডর আছে, যারা হাছাউ মুত্তাকি, হাছাউ পরহেজগার, যারার কওলো যেলা আমলো অলা, কওলো যারার কথা অকল শরীয়তর মোতাবেক, আমল অকল শরীয়তর মোতাবেক, এরার লগে থাকলে আমরার মধ্যে এখলাসও আইবো, এরার লগে থাকলে আমরার মধ্যে তাকওয়াও আইবো। তে আমরা সবর লাগি জরুরি অইলো, আমরার ই কয় বছরর ভিতরে যত বুজুর্গ অকল গেছে, সবর ই জিন্দেগিত বরকত অইছে, এর পিছনে কারণ অখান যে এরার জিন্দেগিত অলা এখলাস আছলো, এরা যা করতা সব আল্লাহ তাআলার লাগি করতা। আমরারও জিন্দেগির মধ্যে পরিবর্তন আইযিবো যদি আমরা অলা এখলাসর চেষ্টা করি। আর মানষে আসলে চেষ্টা করলে আল্লাহ তাবারাকা ওয়া তাআলায় মানষর মধ্যে ই এখলাসর দৌলত দান ফরমাইন। কিন্তু আমরার মধ্যেও নিজে নিজে চেষ্টা করিয়া বউত সময় ইলা আমার দিলরে বিলকুল পাক সাফ করলিতাম, একমাত্র আল্লাহ তাআলার লাগি কাম করতাম, ইখান বউত সময় অয় না। এর কারণে ইখানো আনার লাইন আল্লাহ তাবারাকা ওয়া তাআলায় হিকাইয়া দিলাইছইন, "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা ওয়া কুনু মাআস সাদিকিন।" হাছাউ যুদি মানষে তাকওয়া আনতে চাইন, তাকওয়া তো এখলাস ছাড়া আইতোউ নায়। এখলাস আনতে চাইন, দিলো আল্লাহ তাআলার ডর আনতে চাইন, তে আমরার লাগি এক কথা জরুরি আছে। যারা সাদিকিন, শরীয়তর ভাষায় সাদিকিন কারে কয়? সাদিকিন অইলা এরা, যারার জবানে আর আমলে মিল আছে, আল্লাহ তাআলার ডর আছে, যারা হাছাউ মুত্তাকি, হাছাউ পরহেজগার, যারার কওলো যেলা আমলো অলা, কওলো যারার কথা অকল শরীয়তর মোতাবেক, আমল অকল শরীয়তর মোতাবেক, এরার লগে থাকলে আমরার মধ্যে এখলাসও আইবো, এরার লগে থাকলে আমরার মধ্যে তাকওয়াও আইবো। তে আমরা সবর লাগি জরুরি অইলো যে যারা দ্বীনি ইলিম রাখনেওয়ালা, শরীয়তর উপরে চলনেওয়ালা, এরার লগে আমরার সম্পর্ক থাকতো, এরার লগে আমরা উঠা বসা করলে আমরার মধ্যে তাকওয়ার নিয়ামত পয়দা অইবো, এখলাস আইবো আমরার মধ্যে। আমরা সবর লাগি জরুরি এখলাস থাকতো। বউত সময় আমরার যে তলাবা অকল আছইন, ইলা অয় যে কয়েক বছর পড়ি আরছইন, এখন আখতা খিয়াল আইলো, আমার তো অত জিন্দেগি পড়ছি, আমি এক জমাত, দুই জমাত, তিন জমাত, চাইর জমাত পড়ি আইছি, অতদিন পড়ছি, ইতা আল্লাহ তাআলার লাগি নায়, অইন্যর লাগি পড়ছি। ইলা অয় বউত সময়।